前与外戚行房时，就宝钗黛玉，谁为后子不敢传人。 啊，快快有请。 好。 娘娘有旨，薛王子等外眷进殿参见。 这一个是杜家女儿薛宝钗，为了金钿玉的来。这一个是扬州姑爷林黛玉，既是贾府一重罪。啊，快快起来。因何不见宝玉？ 父子男眷不敢传人。 快迎宝玉进来。 娘娘有旨，宝玉进见。 我的宝兄弟真的长大了，离家7年了。啊。哎呀，想必宝兄弟读书一定大有长进。 哦，娘娘，这园中亭台轩阁匾额的对联，可都是宝玉说的哟。 是啊。 这园子巧夺天工，精致优雅，为我省亲费了不少心思。我若一回去，这园子定然严枝封壁，岂不可惜？啊，不如可命家中姐妹和宝钗、黛玉等人，啊，还有宝玉一起搬进园子来住。 要我搬进园子来住？你取笑我做什么？你又不是不知道我最讨厌诓功名、混饭吃的八股文章，你还提这些呢？ 不是那些书，那又是什么书呢？不要在我面前弄鬼了，快趁早给我看看。 好妹妹，给你看我是不怕的。哎，你好歹不要告诉人啊。 什么书啊？ 嘿，真是好文章，你要是看了，连饭也不想吃呢。那。 西厢记。 好妹妹，你说好不好？啊，妹妹，我是个多愁多病身啊，你就是那倾国倾城的貌。 哎呀，你该死的胡说八道，弄出这淫词艳曲来调笑，混账的娃儿欺负人，我可要到舅舅跟前将你提告。 我无非谋计是三口人，好妹妹，你千万饶我这一遭，我是有心欺负你。好，明朝让我跌在这池子里，让癞头鼋把我吞吃掉。 那张生一封书关于开则开，那盈盈把王继成呀黄昏后，那红娘三春丈夫老夫人，那为民无钱变做肉馒头，我以为你打死的。呸，原来是个人呀拉枪的。哎呀。 啊，你说说，你这个呢？好，我也要告诉去。 你去呀，你去呀。 好妹妹，我们不谈这个了啊。哎，好妹妹，我们来谈别的好吗？哎，好妹妹，上次我到你房里来，看见你又在做针线。哎，你做个香袋送给我好不好？ 那要看我高兴不高兴。 哦，那你送我个香袋，我也送你个好东西呢。这是北静王送给我的，是皇上赐下来的。 什么臭男人拿过的？我不要这东西。 你不要这东西，我可要你的香袋。要，我要香袋，哎，香袋。 你要个香袋，那很容易。往日今后有人会替你做了。人家比我又会捏又会做，又有什么金的、玉的？ 哎，你又来了。你这个人啊，我们两人一桌吃，一床睡，从小一起长大。他是才来的呀，岂能为了他而疏远你的呢？ 啐，我难道叫你去疏远他？那我成了什么人了呢？我为的是我的心。 我也为的是我的心，难道只知道你的心，而不知道我的心不成？ 天气分明冷了一些，可你穿得这样单薄，为了冷了，还有了伤风。 看，看你自己也穿得那么单薄。去去去。三纲五常乃人立身之大经，为人臣子不可以不知。是以众人皆小子之门也。人家在苦恼，你还在笑呢。唉，每日里送往迎来把卡背，焚香叩头祭祖先，垂手恭敬听教诲，唯独下来独身而言。这耳鸣掉落的丑文章，读得我头昏目眩实可怜。 哎，孙悟空套上了紧箍咒，没法子哦。再读一回吧，我替你打算。 哎，八股八股，把人害苦哦。晴雯，晴雯， 哎， 你的眉毛是谁替你画成这个样子的？ 我自己画的。 画得一点都不美。来，我来替你改画一下。 哎，小祖宗，你读书要紧。 你让我解解闷吧。 好，就让你画吧。嘿，二爷，你画便画，可千万不能把我的眉毛画得跟林姑娘一样。 这是为什么？ 太太不喜欢。 哦。 有一天，太太到园中来，见了我是虎着脸皱着眉头，她说：这一个丫头她是谁？ 奇怪，难道眉生得好看一点，也就会得罪人了吗？哼，我偏偏要画得像林妹妹一样。来。 二爷呀，你怎可凤凰混在乌鸦堆？只知替奴婢绣画眉，你放下真经恕不言，被老爷知道定责备。 哎呀，二爷，就是退一万步说，纵然你不是真心爱，读书的也应该装出个读书的样子来。 读书，读书，又是读书。 看，天是热了，来，脱下一件衣服吧。咦，这条围巾是哪里来的？我怎么从来没见过呀？说呀，二爷，是哪里来的？ 是一个朋友送给我的。 朋友？哎，是什么朋友竟送你这样的东西？ 哎呀，你少管一些好不好？ 哎呀，不知你呀，又结交上什么三教九流的人物了？ 哟，好鲜艳的一条汗巾啊！不知我家二爷呀，又在做什么瞒着人的事了？ 我管的都是正经事，又没有去为非作歹了。 那你是哪里来的？ 不瞒你说，是忠顺亲王府里有个唱戏的戏子，名叫琪官，这条汗巾是他送给我留作纪念的。 唱戏的戏子？ 哎，二爷，你竟与戏子结交，做这种事情。 哟，二爷，与戏子结交朋友，这难道就犯了什么罪吗？宝兄弟。 哦，是宝姑娘来了，宝姑娘请进。 怎么，不欢迎客人吗？那我也不该来。 哦，宝姐姐，来来来，宝姐姐，你请坐。 宝姑娘请坐。 你们刚才谈得这样热闹，在谈讲些什么？ 宝姑娘，你看，他竟与戏子结交了朋友。 戏子？ 这还得了吗？ 是啊，宝兄弟要是真与戏子结交，那倒叫人担心呢。 二爷，二爷，二爷，什么事啊？二爷，老爷吩咐我来传话，说贾雨村老爷明日一早要来拜访，老爷，二爷准备准备，明朝好会客。会客，会客，又是会客，这是老爷吩咐的嘛。去去去。宝姐姐，你替我想想，老爷每逢接待宾客，总是要我也陪着。哎，你说说，这是为什么呢？ 是说你能迎宾接客，所以才叫你呢。 哼，我无非是个俗中又俗的俗人罢了，我真不愿意与这些禄蠹们来往呢。 宝姑娘，你听听，他呀，就是这个改不了。世界上哪有不愿意和做官的人来往，倒却愿意和戏子结交朋友的道理？ 是啊，这倒真要改一改才好呢，宝兄弟。常言道，知雅客来近，才不想到本门。如今你上第14里，也该去会会做官人。宝姐姐，老太太要我过拜，怎么认你？你去我过拜去吧。 我，我难道是专门人家还过拜的吗？ 宝姑娘，不要理他这些，人家劝他上进，他总是骂人家什么禄蠹啊。你想，怎么怨得老爷不生气呢？ 哎呀，时不早了，我去看看姨娘去。 哎呀，哎呀，啊，宝姑娘再坐一会吧。 不用了。宝兄弟，我走了。 哎呀，哎呀，啊，宝姑娘走好，哎呀，啊，宝姑娘走好，宝姑娘走好啊！宝姑娘，真是心地宽大又涵养。幸而是宝姑娘，要是换了林姑娘啊，又不知会怎么样呢。提起这些来，宝姑娘真叫人敬重，可是你倒人家生分了。 林姑娘从来没有说过这些混账话。 这难道是混账话吗？ 唉，真想不到，琼楼闺阁之中，也会染上了这种风气。不知今日张副官到此， 我们府上有一戏子，名叫琪官，乃是我王爷心爱的。如今三五日不见回去，四处寻找无人。听城内众人传说，琪官与令郎宝玉相交甚厚。听说逃出府去，也是令郎的主意。故此请老先生转致令郎，速将琪官放回，一则可慰我王爷奉恳之意，那二来嘛，也免下官求觅之苦啊。 请大人稍待。来人，唤宝玉。 老爷。 你这该死的奴才！在家里，你因为乖僻被凶家，在外边无法无天又遭殃。那琪官是王爷家的承梦人，你竟敢引导他出府堂。想你。那琪官掩卷台上有歌舞，他掩卷台下卖欢笑，最不愿这声有灵，愿做个阎罗渔樵啊。 如此说来，他人在哪里？ 我却不知。 别去东郊可有此事？ 大人既知底细，何必问我？ 好，我且去找一回，找着了便罢，咱们又再来请教。告辞。 啊，大人，不许走开！大人慢走，大人慢走，大人慢走！ 琪官，琪官啊！可叹终有人在神通广，难道是来无之章？ 太太！来人，把宝玉绑了，取棍子来，拿绳子来， 老祖宗！ 把门都关上。 老祖宗！ 有人传信到里面，立刻与我打死。 老祖宗！ 天哪！天哪！想我贾府死里转阴之日，富贵功名之家，竟出了你这个不忠不孝的孽子啊！你不能光参参凶冤，你不能为揭露高低。瞧那丫头喜子结朋友，做出了颠倒门楣丑事情。不是今日结个面，你将来死无有死去，今日打死，无孽子。明日我情愿剃度入空门。快与我活活打死，休留情。听小弟此言，我养了逆子，我已不孝，趁今日结果了他，以绝后患。 老爷，你也该看在夫妻份上，我年已半百，只有这个孽障。宝玉，我们娘儿俩不是一同死了。 都是你，都是你，把他宠成这个样子，我今天非拉死他不可。拿绳子来！ 老爷， 拿绳子来！ 老爷，老爷，你拉死他，你先把我拉死了，你先把我拉死了。老爷，老爷。 你先打死我！你先打死我！你先打死我！ 宝玉，宝兄弟！ 老太太，有什么吩咐？何必自己走来？唤儿子进去便是。你原来和我讲话，我倒有话吩咐，只是我一生没养个好儿子，却叫我同谁说去啊？啊！老太太。我管教儿子，也为的是荣宗耀祖。老太太说这话，叫儿子的如何担当得起？呸！ 一句话你竟然听得不清，他能生子，真经得万古是的。今日里下毒手，只怕是你真不叫爸爸人痛彻心脾。 宝玉！起来，二嫂子凭她这样巧，总巧不过老太太。 哎呀，是啊，是啊。 我的儿啊，我如今老了，还巧什么呢？喏，当年我像凤丫头这般年纪，倒是比她还强呢。姨太太， 老太太， 不是我当着姨太太的面奉承，千真万真，从我们家里四个女儿算起，要说巧，要说好啊，可都不及宝丫头哦。 老太太，这话可是骗 了。哎呀，姑妈，这倒是真的呀。我时常听老祖宗在背后说宝姑娘好呢。 凤丫头，你等一会去准备一些好吃的东西，让俺们今天索性就乐一乐啊。姨太太， 老太太， 你想吃什么都只管告诉我，我有本事叫凤丫头办了来吃。 老太太总是给她出难题，时常要她弄了好吃的东西来孝敬我们。 哎呀，姑妈，你休说了，我们老祖宗啊，只是眼神肉酸，要不眼神肉酸呐，她早就把我也吃了呢。认识我痴，难道还有一个痴的不成吗？ 妹妹慢走。我知道你不理我，看见我就避开。今天我只要和你说一句话，从今之后，就撂开手吧。 说吧。 说两句，你听不听？啊，既有今日，何必当初？ 当初怎么样？今日又怎么样？想当初，妹妹从江南初来到，宝玉是终日相伴空欢笑。我把那心上的话儿对你讲，心爱的东西凭你挑。还怕那丫鬟服侍不周到，我亲自桩桩件件来照料。你若烦恼不担忧，你若开颜我先笑。我和你同桌吃饭同床睡，像一母所生的亲同胞。实指望亲亲热热直到底，总见得我俩情义比甚好。谁知道妹妹人大你心也大，如今是你瞎着眼睛把我瞧，三朝四夕不理我，是宝玉失魂落魄当烦恼。我有错，你当然是骂也好，为什么月儿鼻子将我抛？你也罪，你说也是，说也好，为什么卑人都是你藏背后？你叫我不明不白不理我啊！我就是为你死了，也是过去时的归魂远难告。手，也就顾不得死活了。 你既这么说，我来问你，那天我到怡红院去，你为什么不叫丫鬟开门呢？ 啊，此话从哪里说起呀？哦，怪不得你不理我了。好，我若敢这样对待妹妹，叫我立刻就死好了。 啐，那一天啊，我不过窗台花天色昏，来访你秉烛共谈心，谁知道受了你丫头眼欺凌，上了你怡红院里闭门羹。撇下我默默凄凉对院门，遍体身寒梨花尽。那一日你蒙着耳朵不理人，今日又比指着鼻子把是非。 好妹妹，我实在不知道你来过呀。那天，哦，那天只有宝姐姐来坐过一回。定是丫头们干出来的好事。等我回去问出是谁，我定要教训教训她们。 是呀，教训教训才好。得罪了我倒是小事，要是以后宝姑娘来了，什么贝姑娘来了，也把她们得罪了，事情可大了。 哎呀，你还说这些话，哎，你到底还是气我呢，你还是咒我呢？ 这又有什么要紧啊？筋都暴起来，还急得一脸汗呢。 好妹妹，你放心。 我有什么不放心的？我真不明白你的意思。你倒说说看，什么放心不放心的？ 啊，你果然不明白这话吗？难道我平时在你身上用的心都用错了吗？连你的意思，啥体贴不着，那就难怪你天天为我生气了。 我真不明白。 好妹妹，好妹妹，好妹妹，你不要骗我。你若真的不明白这话，不但我平时白费了心，而且连你对待我的心都辜负了。唉，你总是因为不放心的缘故，才多了心，才弄了这一身的病。好妹妹，你若能宽慰一些，病就会好呢。啊，啊，妹妹慢走，你再让我说一句话再走好不好？啊？ 还有什么可以说的？你的话，我都明白了。 啊，都明白了。好妹妹，我这颗心从来也不敢说，今天我大胆地说出来，我就是死了，也是情愿的。我为你也弄了这一身的病，也不敢告诉人，只好挨着，只怕等你的病好了，我的病才会好呢。我在你梦里也忘不了你。奇怪。那黛玉又忽然病，忽然好的。以前小孩子们在一起的时候，也不怕什么。如今你看怎么样啊？ 老太太，依我看，男大当婚，女大当嫁，不如趁早就把宝玉成了亲，也免得闯出什么祸来。说不定冲一冲喜，病就会好呢。 哦吼。 只是那林姑娘啊，虽是有貌又有才，只恐她多愁多病不问亲。宝丫头，只用肩担又不想，听得官方十分严。 可不是嘛。 能有金锁配宝玉，是一对天生的并蒂莲。能使家和万事兴，除得宝玉富贵心。 既然你们都说宝丫头好，那我的主意也就定了。 都听见了，可不准传出去。要是走漏了一个字，当心打断你们的两条腿。老太太，你看。 宝玉若真的像袭人方才说的那样，万一生出什么祸来，这倒叫人难了。 难倒是不难，我倒有个主意，不知姑妈肯不肯？ 哦，你只管讲来。 这件事只有个调包的法子。 调包？ 嗯。银一条，配两环子，调包计，这一个厉害到家巧机关，到时候红盖头扎仔新奶奶，无心人可用之权是小丫鬟，对宝玉这是去的是林妹妹，把真情暂且瞒一番。 此事能瞒得过吗？ 老祖宗，等到那旧案审一审，审秘之人说明白，管教他孝敬长辈翻不了脸，鸳鸯枕上喜什么人的凄凉？ 林姑娘，你来评评理，他们说话我又不知，我就说出了那句话，我姐姐也不敢打我呀。 你姐姐是哪一个？ 就是珍珠姐姐。 啊，你叫什么？ 我叫傻大姐。 你姐姐为什么要打你？你说错什么话了？ 为什么？还不是为了宝二爷娶宝姑娘的事情。 哼。你说什么话？ 那就是为了宝二爷娶宝姑娘的事情。 好一日叹了青天， 叹了青天啊， 成了陆地。 成了陆地。 混世风尘。 姑娘，姑娘，你究竟要往哪里去呀？ 我为宝玉去。 姑娘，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 姑娘。是，姑娘，姑娘，姑娘。你就轻一点吧。 紫鹃，你哭什么？我哪里能够使你？ 姑娘。春夏留到秋。姑娘啊，你要多包涵，才莫愁把天大的事儿放开手，包养你玉京城花模样，打开你梅长苏腹中忧。你好心好意我尽知，你曾经劝过多少次，怎奈是一生贫困意难自，满腔文学非雅士，只落得路远山高家难归。地老天荒人得死。姑娘你身子乃是保不准，再莫说这样的话儿痛人心。世间上总有良药可治病，更何况腹中不是空一瓶。老祖宗当你掌上春，众姊妹提起你的心。只觉你休提腹中愁，这腹中愁是我之泪。子女。姑娘，姑娘。妹妹，只有你是我最知心的了。 姑娘，姑娘，姑娘，姑娘。 妹妹，姑娘，你把我的诗本子拿来。 身子好些再看吧。哦，拿来。姑娘，姑娘，姑娘。姑娘，你醒一醒啊，你醒一醒啊！姑娘，姑娘，姑娘！妹妹，我托你一件事。要紧，姑娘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 ，你不要紧，姑娘。姑娘，姑娘。 大娘，大娘，你，啊！ 姑娘，姑娘。 林妹妹，林妹妹，你身子好了没有？我们好久没有见面了，总算盼到了这一天。宝兄弟， 宝玉 啊， 来。 啊。 你要稳重点哦。 我知道。林妹妹，今天是从古到今，天上人间，是第一件称心满意的事。呢？ 啊，他的生肖冲了，因此不来。 哦，原来如此。哎呀，林妹妹，你给的这个东西做什么呀？我们何必用这些俗套呢？ 宝兄弟，宝兄弟，做情郎总该懂温柔，谁让得新娘去抬手，多人欢喜你少痴傻，随缘随分莫贪求，老祖宗都是为你好。 宝兄，我的孩儿，愿你俩相敬如宾到白头。我知道。宝玉啊，来。哦。你母亲的话，你要记住哦。 哎， 这都是为你好哦。 我知道。 宝玉，儿啊。哎，林妹妹，虽然这红盖头，但是你面是芙蓉，眉是柳，但抓不住你心的春光光华。我在哪里呀？我在哪里呀？ 哎呀，袭人，快点摇摇我的指头， 看我是不是在做梦啊？ 什么做梦不做梦？老太太在这里坐着，老爷在外面坐着呢。 袭人，你告诉我，方才坐的那位美人儿是谁？ 是新娶的二奶奶呀。 哎呀，你真糊涂！新娶的二奶奶是谁？ 是宝姑娘。 林姑娘呢？ 你怎么问起林姑娘来了？老爷做主，娶的是宝姑娘。 啊，是啊，老爷做主，娶的是宝姑娘。 是宝姑娘。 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 是宝姑娘。是宝姑娘。是宝姑娘。 是宝姑娘。宝姑娘。宝姑娘。老祖宗，老祖宗，老祖宗，你告诉我，这到底是怎么一回事？这到底是怎么一回事？ 宝玉啊，你娶的是宝姑娘。 是宝姑娘。方才明明与林妹妹成的亲，今夜还护着她呢。怎么，你倒是都变，都变了？为什么？为什么？为什么？坐下。 林妹妹， 林妹妹！自以为百年好事今宵定，为什么月老记错了红头人？为什么梅园错把杏花摘？为什么鹊桥竟被酒来欺？ 宝玉，宝玉！ 莫不是老祖宗骗我假做亲啊！宝姐姐她赶走我的心上人啊！ 林妹妹，你在哪里？ 定是七星月夜你十分病，还是关山月见伤心？ 宝玉，你听我讲， 你们听，你们听，你们可听到林妹妹的哭声？你们可听到林妹妹的哭声？ 宝玉， 老祖宗，我要死了！ 宝玉啊，你怎么样？怎么样啊？ 老祖宗，我有句心里的话要说。 你说，你说吧。 我妹妹多有病，两个病源一条根，望求你帮我们放在一间哦，也好让同病相怜心连心，活着也能实相见啊，死了也可葬同坟。 宝玉， 老祖宗啊，天下万物我无所求，只求妹妹共死生。 老祖宗，老祖宗，宝玉，今天是你的大喜日子，你竟病成这个样子，好叫人心痛啊！好，我知道，求你们也没有用。我找林妹妹去。 哎呀，宝玉啊， 我找林妹妹去。 宝玉，宝兄弟，宝兄弟，宝玉。咦，我找林妹妹去。 宝玉，林妹妹，她，她已经死了。宝兄弟，宝玉，宝兄弟，宝林妹妹啊，林妹妹啊，如今是千呼万唤唤不归。上天实有难寻亲，可叹我生不能临的花间，就死不能扶一扶凄怆官。林妹妹，想当初你是孤苦伶仃到我家来，只以为暖家可栖孤零影。我呢，情深又是亲兄妹，那时两小无猜共枕眠。到后来，我妹妹都长大，共同西厢在花前，宝玉是破釜讨薪真情待，妹妹你心里早有你口不言。到如今，夫人恐怕西厢独那可怜我伤心不敢立花前。曾记得怡红院上了闭门啊，讲你是十不安心夜不眠。妹妹呀，你为我是一往情深把病啊贴，我为你是睡里梦里常想念。好容易盼到洞房花烛夜，总以为美满姻缘一线牵，想不到林妹妹变成宝姐姐，却原来你未必是我被骗。知晓，今日你黄土笼中独自自从举子大观园，几年来你是心头愁结解不开，落花满地伤春老，冷雨敲窗你不曾眠。你怕那生死上风刀火霜剑。到如今，他果然比你上九天。妹妹。 宝二爷，天夜了，这里不便多留，你快回去吧。 紫鹃，我知道，妹妹恨我，你也恨我，我就是死了，也是个屈死鬼。 这些话我已经听惯了，人已死了，还说什么呢？ 紫鹃，妹妹临死时，她讲些什么？ 想当初，姑娘病重不忍离，上前只与我知心笔，她这里是冷月桂花三更起，你那边是洞房春暖一片稀。只听她恨声呼宝玉，这心酸的事儿我牢牢记。 宝二爷， 你来迟了，你来迟了。生死黄线难扶起。 啊，林妹妹，你不能怪我，这是无法做主，并不是我们的。 姑娘。啊，翩翩蝴蝶红中花。文紫鹃妹妹的瑶琴今何在？ 金雁已断，你休提它。 文紫鹃妹妹的花烛今何在啊？ 花烛谁在谁掌管？ 文紫鹃妹妹的鹦哥今何在啊？ 那鹦哥叫着姑娘，呀着姑娘身前的花呀。 那鹦哥也是情何以？ 世上的人儿不是他。 啊，林妹妹，我被人骗了，被人骗了。见这个人个做大错，一根出人把终身，骗取高原女娃心却空。难再破，总兵千里逃生，我岂能一个情人随从风？ 宝二爷，你快回去吧。到如今，清明的名义还。千泪的泪已尽。看破的叹息空门。痴迷的枉送了性命。啊。